హాయ్ ఫ్రెండ్స్, ఇమ్యూనిటీ బూస్టర్ ఇప్పుడు అందరికీ అవసరమే. ఎందుకంటే ఇప్పుడున్నటువంటి ఈ సిచ్యువేషన్లో ప్రతి ఒక్కరికి కూడా కోవిడ్-19 ఎఫెక్ట్ బాగానే చూపిస్తోంది. బయటకు వెళ్ళడానికి కుదరట్లేదు, ఇంట్లో ఉన్న భయం వేస్తోంది. ఎన్ని జాగ్రత్తలు తీసుకున్నా ఏదో ఒక భయం మనల్ని వెంటాడుతూనే ఉంది. మరి కరోనాని ఎదిరించాలి అంటే మనకి కాస్త రోగనిరోధక శక్తి అవసరమే కదా. సో మన ఇమ్యూనిటీని బూస్టప్ చేసేటువంటి ఒక మంచి హెల్తీ డ్రింక్ మీకోసం షేర్ చేసుకోవాలి అనుకుంటున్నా. మరి మీరు కూడా ఇంట్లో ఉంటూ ఇమ్యూనిటీని బూస్టప్ చేసుకోవాలి అంటే ఈ చిన్న ట్రిక్ని ట్రై చేయండి. ఇంట్లో ఉన్న సేఫ్గా ఉండడానికి మనం ప్రయత్నిద్దాం. ఓకే, స్టే ఎట్ హోమ్, సేఫ్ ఎట్ హోమ్. మిరియాలు 1 టేబుల్ స్పూను, దాల్చిన చెక్క 3, లవంగాలు 1/2 టేబుల్ స్పూను, ఎలైచి 1/2 టేబుల్ స్పూను, అల్లం 1 అంగుళం ముక్క, తులసి ఆకులు 1 టేబుల్ స్పూను, కలకండ 1 టేబుల్ స్పూను. ఈ ఇంగ్రీడియంట్స్ అన్నీ మనం తీసుకోవాలి. దీనికోసం ముందుగా ఒక బౌల్ తీసుకుని అందులో 1 లీటర్ నీళ్లు వేసి బాగా మరగ కాచుకోవాలి. బాగా మరగ కాచుకున్న ఆ నీటిలో దంచిన అల్లం ముక్కలు కొద్దిగా వేసేయండి, అంటే 1 టేబుల్ స్పూన్ వరకు. తర్వాత ఎలైచి, యాలకులు కూడా వేసి మరిగించాలి. తర్వాత దాల్చిన చెక్క, లవంగాలు, అలాగే మిరియాలు, అలాగే మనం తీసుకున్న కలకండ, ఇవన్నీ వేసి బాగా మనం మరిగించుకోవాలి. సో ఇవన్నీ మరిగేటప్పుడు కాస్త మూత పెట్టారంటే ఆవిరిపోకుండా మంచిగా మరుగుతుంది. ఒక 5 నిమిషాల తర్వాత అందులో 1/2 టేబుల్ స్పూన్ పసుపు కలుపుకోండి. పసుపు కూడా తెలిసిందే కదా, మంచి రోగనిరోధక శక్తిని పెంచుతుంది. ఎన్నో మంచి మంచి గుణాలు ఉన్నాయి పసుపులో కూడా. సో పసుపు కూడా వేసేసి బాగా ఉడకనివ్వాలి. ఆ తర్వాత చివరిగా తులసి ఆకులు వేసి మరొక 5 నిమిషాల పాటు బాగా మరగ కాచుకోవాలి. సో మనం వేసినటువంటి ఆ వాటర్ హాఫ్ కంటెంట్ దాకా బాయిల్ అయ్యే వరకు బాగా మరగ కాచుకోవాలి. తర్వాత స్టవ్ కట్టేసి గోరువెచ్చగా ఉండగా మన గ్లాస్లోకి తీసుకోవాలి. అంతే. కరోనా మహమ్మారి నుంచి మనల్ని కాపాడుకోవాలి అంటే రోగనిరోధక శక్తి పెంచుకోవాలి కదా. అందుకే మీకోసం ఈ అద్భుతమైనటువంటి డ్రింక్. కాబట్టి తప్పకుండా మీరందరూ ఇంటిల్లిపాది ఇమ్యూనిటీ బూస్టర్ డ్రింక్ని ట్రై చేయండి. స్టే ఎట్ హోమ్, సేఫ్ ఎట్ హోమ్. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.